สวัสดีค่ะ สวัสดีค่ะ พามาชมสวนมันพี่น้อง เบิ่งเด้อ สวนมันสำปะหลัง เบิ่งเด้อ เอ้ย สวนมันยามแลงบรรยากาศดีดีพี่น้อง เบิ่งเด้อ ฟังเสียงกบเสียงเขียดไปนำ บรรยากาศดีสุดยอดมากเลย มันกำลังงาม เบิ่งแล้วสะอาดสะอ้าน เบิ่งดู ปลูกซั่วหูซั่วตา โอ้ย ร่มรื่นมาก สวยงามหลาย เบิ่งต้นดู่เด้อล่ะ เพิ่นปลูกเป็นระยะระยะจั่ง โอ้ย บรรยากาศดียามแลง พามาเบิ่งหม่องนี้ เขียดฮ้องอยู่สานี่มึง สาข้างทาง บรรยากาศยามแลงช่วง 5 โมงเย็น บรรยากาศดีดี โอ้ย บ่แม่นเป็น 100 กว่าไร่พุ้นบ่นะ สวนมันเบิ่งดูพี่น้อง ขาวๆ ตรงนั้นเห็นเป็นจั่งซั้น เป็นสวนอ้อยเด้ สวนอ้อย ร่องนั่นก็จะเป็นนา ข้ามตรงป่าอ้อย ก่อนจะถึงป่าอ้อย เบิ่งเด้อ สุดซั่วหูซั่วตา 100 กว่าไร่พุ้นล่ะ บ่ต่ำกว่า 100 กว่าไร่ อยู่ข้างถนนบายพาสนี่แหละ สวยงามหลาย สะอาดสะอ้าน บ่มีหญ้าจักเส้น บ่มีหญ้าจักเส้น เฮ็ดบ่ออก แถวป่านี่ โอ้ย แต่เก่าก็เป็นป่าเห็ดแล้วนะ สมัยนี้พากันเอาป่าออกเฮ็ดสวนมันสวนอ้อยเบิด เพิ่นเพิ่งปลูกปีแรกเด้นะมันน่ะ ทุกปีจะเป็นป่าอ้อย สงสัยอ้อยจะบ่งามละ เห็นบ่ ขาวๆ ทั้งนั้น เขียวๆ บ่แม่นขาวๆ เว้าผิด อันนี้ก็จะเป็นป่ามันน่ะ เบิ่งดูล่ะ มันน่ะ งาม ทุกปีจะเป็นป่าอ้อย ไปปีนี้เปลี่ยนเป็นป่ามัน เป็นสวนมัน งามหลาย สุดซั่วหูซั่วตา บรรยากาศยามแลงช่วง 5 โมงแลง ลมพัดวีวี มื้อนี้ฝนบ่ตก งามหลายของมัน บ่มีหญ้าจักเส้น ร่มรื่นหลาย สวยงามไปตามธรรมชาติ ปลูกใส่ก็งามเนาะ ถ้าใส่ปุ๋ย งามคัก ใบเหลี่ยมยิบยิบอยู่ ต้นประดู่ บรรยากาศดียามแลง 5 โมงแลงแล้ว แดดยังเต็มอยู่ มื้อนี้ฝนบ่ตกนะคะ แดดยังจ้าอยู่ อากาศร้อนอบอ้าวเลย เบิ่งดูล่ะพี่น้อง ขอบคุณนะคะที่รับชม คลิปหน้าเจอกันใหม่จ้า สวัสดีค่ะ สวัสดีค่ะ